숏이든지 잘 막아줬었거든요. 원스리 5구째. 자, 좌측 좌중간에서 중견수 뒤로 중견수 뒤로 넘어왔습니다. 투런입니다. 공을 일으켰어요. 자, 왼쪽 끝나게 기아 타이거스 우승. 나주환이 해결사였습니다. 12년 만에 기아 타이거스가 우승을 차지합니다. 나지완의 타구 왼쪽에 높게 덤장 넘어갑니다. 나지완의 투런 홈런. 나지완이 잠실에서 깨어났습니다. 왼쪽에 떴습니다. 멀리 날아갑니다. 계속 가는데 어디로 넘어갔어요. 나지완의 208번째 통산 홈런포, 기아 타이거즈 역사의 최다 홈런 타자로 등극하는 순간입니다. 수비에서는 나지완의 타구 왼쪽으로 높게 담장 넘어갑니다. 그날의 기억을 되살리면서 홈런을 만들어줬습니다.